হাদি মুস্তফা রাস্তা দিয়া হাইটা যায়। হরিণ একটা বান্ধা ছিল গাছেরই তলায় রে, হরিণ একটা বান্ধা ছিল গাছেরই তলায়। মনে বড় ডর গো আল্লাহ, দিলে বড় ডর। না জানি কি হইব আল্লাহ কইবরের ভিতর। হায় আল্লাহ সুবহান, হায়াতের মালিক আমার আল্লাহ, নবীজির নাম দুই এক টেকা দিয়া যান। আমার আল্লাহ, নবীজির নাম দুই এক টেকা দিয়া যান। নবীজির নাম দুই ও ভাই, দিয়া যাও, ভাই, দিয়া যাও, আল্লাহ। আমরা বড় কষ্ট হয় না। আল্লাহ, আল্লাহ, আল্লাহ তোমার ভালা করবা। আল্লাহ, আল্লাহ, 100 টাকা দিন, 100 টাকা, 100 টাকা, আল্লাহ। আমার আল্লাহ, নবীজির নাম দুই এক টেকা দিয়া যান। আল্লাহ, নবীজির নাম দুই এক টেকা। ও ভাই, দেও রে আল্লাহ, আল্লাহ তোমার তান্ডে ভালা করবা। আল্লাহ, নবীজির নাম। ওই, এই কিতা করে রে? এই, কিতা করে রে, ফকির পাগল? তোমরা এনে কিতা রে? ও ভাই, আমরা টেকা দিয়া যাও। ও ভাই, আমরা টেকা দিয়া তোমরার গেছে টেকা কত আছে রে? আমরা উচিত মানুষ রে ভাই। আমরা আল্লাহ ওয়াস্তে টেকা দাও, আল্লাহ ওয়াস্তে। আমরাও চলতাম পারি না, তোমরা এখান থেকে। এই ভাই, এই ভাই, সব দিয়া তোমরা। আমরা টেকা দিতে পারবো ভাই। তোমরা সব উপাস রে ভাই, উপাস রে এই ভাই, এই ভাই, উপাস শান্তি হও, শান্তি হও, শান্তি হও। তোমরা টেকা আমি 1000 টেকা দিব। তোমরা এখানে টেকা কত আছে? ও ভাই, আমরা টেকা 200 তো পাইছি রে ভাই। ও ভাই, আমরা টেকা নেই না জানি রে ভাই। এই চশমা আনতে কি চশমা? ও ভাই, ও ভাই, ও ভাই, আমি চোখে দেখি না। এই আমার ভাই। ও ভাই, ও ভাই, ও ভাই, ও ভাই। এই ভাই, টেকা নেই না জানি। ও ভাই, ও ভাই, আমি দেখি না মানুষ রে ভাই। আচ্ছা। দাও, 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 দাও। ও ভাই, টেকা নেই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। কি লাগি রে বা টেকা পয়সা? বুঝছো নি? সারা দিনে জমাইছলাম রে বা। কিতা করবো রে? এখন কিতা করতাম? বউ বাচ্চাইন্তে কিতা খাইতা? আমরা সারা তিন চাইর জন গুন্ডা মানুষ আইয়া, আমরা ফকির মানুষ, ভিক করিয়া খাই। আমরা কি মুখত ভিক করতাম? সারা দিনে টেকা 200-300 জমাইছলাম। কয়জন ফকির মানুষ আইয়া রে বা, আমরার সারা টেকা লইয়া গেছইন গিয়া। ইতা কিতা করলা? তুমি তাইন কিলা রুজি করছো, তুমি তাইন ওরে, আমরা সারা দিন ভিক করিয়া। 5 টেকা, 10 টেকা আরে মাঝে। তুমি মনে হয় কানা মনে হয়। জি ভাই, আমি চোখে দেখি না। তার চশমা আসলে রে বা, লইয়া গেছে। চশমা লইয়া গেছে। ওরে বা। টেকা নিছে ভালা, চশমা লইয়া গেছে। চশমা, ওরে বা। দেখতো কিলা। আচ্ছা, দেখুন, ইগু কি কেউ চিনো নি তারা? তারা কইছে, পিচ্চি কামরানোর লোক তারা। পিচ্চি কামরান, আচ্ছা, চিনছি পিচ্চি কামরান রে। অইবো, আও আমার লগে আও, তোমার তুমি যাও। তান্ডে পালা করে শাস্তি দিও। এ, নেতাজি! বস, বস, বস। আজকে কাম লইছি। ফকির দুইটা কাম লইছি। 10। ওই যে চশমা নয়। ওই যে তুমি, তুমি পাইছি। ফকির দুইটা কাম লইছি। আজ বাজারে গিয়ে পার্টি হইতো, পার্টি। এই চশমা দিলে তাহলে। চলো, চলো, চলো। পার্টি হইতো। দরবারে সব পাগলের খেলা, বাবা তোমার দরবারে সব পাগলের খেলা। হরেক রকম পাগল দিয়া মিলাইছে মেলা। বাবা, এই হরেক রকম পাগল দিয়া মিলাইছে মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। বছর শেষে চৈত্র মাসে তখন তোমরা তারার টেকা নিলায় কিতার লাগি? ও, তাইন চশমা নিছে, চশমা, চশমা নিছে। বাহ। বাবা, আমার লেজার আছে লো। তারার টেকা নিলায় কিতার লাগি? আমরা গরিব মানুষ রে বা। আমরা এখন বাজারো আইছি। এখন জিকির অইতো। বাজারো কিতা কররায়? এখন জিকির। সারাদিন চুরি করিয়া, টেকা নিয়া, বাটপারি করিয়া, এখন বাবার দরবারে, পাগল দেখো না নি? হ্যাঁ, বাবার দরবারে পাগলে ভন্ডামি করে। তোমরা পাগল, এটার লাগি ভন্ডামি কররায়, বুঝছো নি? আমার চশমা, আমার ভাই জিকির লাগায় না, বুঝছো নি? আর চশমা দাও, চশমা দাও আর। জিকির, জিকির। বাবু খাইছো, বাবু খাইছো, বাবু খাইছো। বাবা দরবারো মুল্লা করে লইয়া আইছো। হরো, একবার হরো। উঠো, উঠো, উঠো। ও লাঠি দাও, লাঠি দাও। এদিন কথা রে, ওই রে ভাই, আরে তো দেখতাম না। আইছো ওটা। আরে, আইছো, এদিন কুটে কানছি। আরে, ফকিরর টেকা নিলা, নিলা। এখন আমরারে মারিয়াও গেলা। আসসালামু আলাইকুম। ভাই, এদিন এক জিও করলাম, আইজকে আবার তুমি তান কান্দো কিতার লাগি? আমরারে বাবা, এদিন যে ঘুরতে জিও করছিলাম। আচ্ছা, হ্যাঁ। ও তাই রে বাবা, ফটো নানি হতা খালি কইতা, "বাবু খাইছো।" আর আমরা কইছিলাম, "2টা টেকা ভিক্ষা দেউক্কা।" তারা আমরারে লাতারি আমার কোমর বড় ভাঙ্গি দিছে। ইন্না লিল্লাহি, এখন তো পয়সা নেই না। আমার জুয়া দেখি আর না, তুই নাকি তুই যে। তুমি কিমান জিও লাগে? তারপরে তো একবারে জি ফুঙ্গু বানাই লাগি যায়। ওই দেখো, আচ্ছা, এখন এটা ঘুমাই গেছে, এটা দেখছো? এটা দেখছি রে বাবা, ভাই, যাই। না, তারা ও না, কিতা কররা দেখছি রে বাবা। আচ্ছা, আমার লগে আমি না, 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 আমরা এটা, আমরা এটা না, না, ট্রাই আর রে বাবা। আও, আও। আমরা এটা না, না, শাস্তি আমরা এই দেশ ছাড়িয়া যাইমু, এই দেশ ছাড়িয়া যাইমু। আইও না, ভালা অইবো, আইও। ওই আমার লগে নে রে, এই। আই টান টানে খাইয়া আরি। বাবু খাইছো, বাবু খাইছো, বাবু খাইছো, বাবু খাইছো, বাবু খাইছো, বাবু খাইছো, বাবু খাইছো। আরে পিচ্চি কামরান, তোমরা মনে টিকটক কররায় নি ইতা? তা টিকটক কররায় নি তোমরা? ও ভাই, একটু হালকা টিকটক করিয়া। তোমরা হেদিন দেখলাম অনো ও ফকির দুইটা আছলা, তারে তোমরা কিতা না করলা, তারা টেকা উকা লইয়া গেলে, চশমা এগুলো লইয়া গেলে। আর এগুলা তোমরা হুনছি বুলে তারা আমারে পাইয়া কইছইন যে তারারে এগুরে ফালাইয়া তোমরা কোমর উপর ভাঙ্গি ফালাই দিছো। আর এগু এমনে কানা, এগু চউখে দেখে না, ওগুরে ফালাইয়া তোমরা কোমর উপর ভাঙ্গি ফালাই দিছো। এখন কও চাই, তোমরা টিকটক বড় না মানষর জীবন, তারা দুইটার জীবন বড়, কও চাই। আমরা টিকটক করি আর বুঝছো নি, তারা ইয়া হঠাৎ আক্রমণ লই লিছইন। এজন্য তাদেরকে একটু লাত্তি মেরেছি। কেন, তো তোমরা লাত মারবায় কিতার লাগি? এখন তোমরার তো জিও থাকি তারার জীবন, দুইটার জীবন বড়। টিকটক তোমরা যেসব দিন করতে পারবায়। টিকটক করিয়া কিতা অয়? তোমরা যে তারা কোমর ভাঙ্গি ফালাই দিলা, ও কানা ইগু, ইগুরে জিও করি ফালাই দিলা। তুই যে উঠিয়া কইলে তোমরা ক্যামেরার মাঝখানো হামাই গেছে। হেগু তো কানা, কানা হয়তো আইয়া হামাইছে, না হামাইলো নি অনে। আর তুমি তাইন বুঝাইয়া কইতে পারো বুলে যে, "ভাই, আমরা ইনো ভিডিও করি আর তুমি তাইন হরিয়া যাওগি।" তারা হরিয়া গেলাগি অনে। তে তো ফকির মানুষ, তারার একটা জীবন তুমি তাইন রদ করলা। তারা টেকা পাইতা কানো, জিও করতা কানো। আসলে তোমরা টিকটক বড় না, হোসেন। মাফ করে দেন, আমরা নিজের ভুল বুঝতাম পারছি না। এখন তো মাফ আমি করিয়া দিতাম পারতাম না। তুমি তাইন আল্লাহরে কও, না, না, আল্লাহরে কও, আল্লাহরে কও বুলে, "আল্লাহ, আমরারে মাফ করি দেও।" আল্লাহ তোমারে মাফ করি দিবো। আর ও ফকিরতার গেছে গিয়া তুমি তাইন মাফ চাইও। তাহলে বহুত বড় তারা কই, তারা কই? ও, তারা আসই না, আমি তোমারে নিয়া যাইমু। আও, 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 আও। আও, চাই, আও, চাই, আও। জানি কি হইব? ও, আই তুমি তো আমরা মারা যাইছো না। না, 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 না। মারতা না, মারতা না। ও, মারতা না, আমি আছি না নি? আমি তোমার মারিও না, মারিও না। অবশ্য। মারিও না রে বাবা, মারিও না। তোমাদের আমরাও যাইমু রে বাবা, টেকা তুলিলে যাইমু রে বাবা। না, হুনো। চশমা কই, চশমা? ওই চশমা কই? তোমাদের গেছে মাফ চাওয়াত আইছইন তারা। এখন তারা বহুত বেয়াদবি করছইন তারা লগে, বা তোমাদের গেছ থাকি টেকা লইয়া গেছইন, লুটপাট করছইন, তোমাদের মারছইন, বহুত জিও করছইন, এখন তারা মাফ চাওয়াত আইছইন, তুমি যেন তারা মাফ করিয়া দিলা। আর ডরাই, আর জীবনে, না, না, আর জীবনে ইতা করতা না। মাফ করিয়া দিলা। দিলা, দিলা। তা আমরা তারারে কিতা মাফ করি দিলাম, তারা মাফ করার মালিক আল্লাহ। আল্লাহ, তুমি তাইন উছিলা, তুমি তাইন দোয়া করিয়া দিলা, আল্লাহ মাফ করিয়া দিলা। ও, আতাইয়া দিলা, আতাইয়া দিলা। আমি তো দেখি না রে বাবা। হইছে, হইছে, হইছে।